హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో నేను వలస పక్షుల సంరక్షణ కేంద్రం గురించి మాట్లాడతాను. అక్కడికి నేను వెళ్ళాను, విజిట్ చేశాను. సో నిజం చెప్పాలంటే నైస్ ప్లేస్ టు విజిట్ అనమాట. మనకి గుంటూరుకు దగ్గరలో ఉప్పలపాడు అనే గ్రామంలో ఉంటుంది. అండ్ చూడటానికి చాలా ఆహ్లాదకరంగా అండ్ పీస్ఫుల్గా ఉంటుంది. మైండ్ రిఫ్రెష్ అవుతుంది. ఇక్కడ మెయిన్గా ఏంటంటే కొంగలు అనమాట. రకరకాల జాతుల కొంగలు వచ్చేసి అంటే ఇతర దేశాల నుంచి వచ్చి ఇక్కడ నివసిస్తున్నాయి. సో అంతకు ముందు ఇనీషియల్ స్టేజ్లో అయితే ఇది ఒక చెరువు అనమాట, పెద్దగా పట్టించుకోలేదు. అండ్ అప్పుడు ఇంకా 12,000 వరకు వచ్చి ఉండేవని అప్పుడు ఒక మాట. ఇప్పుడు మాత్రం తగ్గిపోయినాయి. సుమారు 6,000 నుండి 7,000 వరకు పక్షులు మాత్రమే ఉంటున్నాయి. సో మెయిన్గా ఇక్కడ ఏంటంటే సైబీరియా, ఆస్ట్రేలియా అండ్ ఇతర దేశాల నుంచి అవి మైగ్రేట్ అయ్యి ఇక్కడికి వచ్చి ఇక్కడ నివసిస్తున్నాయి. అండ్ గవర్నమెంట్ వాళ్ళు దాన్ని చొరవ తీసుకొని కొంచెం పార్క్ లాగా డెవలప్ చేశారు. అండ్ చూడడానికి బాగుంది, పీస్ఫుల్గా ఉంది, మంచి ప్లేసు. అండ్ విజిట్ చేయొచ్చు చక్కగా. మనకు టైంపాస్ అండ్ క్యాంటీన్ అవైలబిలిటీ ఉంది. అండ్ చక్కగా ఒక 2 అవర్స్ అయితే అక్కడ స్పెండ్ చేసి రావచ్చు. అండ్ మెయిన్గా అంటే ఇక్కడ మెయిన్ ఏంటంటే మనం చూడొచ్చేది కొంగలు అనమాట, రకరకాల కొంగలు. ఈ వీడియోలో నేను మీకు చూపించాను, అది చూడండి. మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ ద ఛానల్. మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ.